일단 녹화 눌렀어. 음, 자, 연우본 이겨보자. 항상 연우 첫 판에 이겨 연판은 실선이야. 길어지겠네. 연습 많이 했어. 승환아, 나 내일 밀어줄게. 20분. 내일 시험인데 빨리 끝내자. 어, 한다. 자, 나 앞에서 찬다. 잠깐만. 이게 안 돌아가네. 잠깐. 해볼게. 못하겠다. 아까 시간이 아니야, 렉 너무 걸린다. 메이플 가야겠다. 김지현 닉네임에 졌다고. 이제 존중 안 하기로 했어, 사람들. 렉 너무 걸린다. 재현아, 너 그냥 바이크 빼라. 아니, 살짝 없어, 그러면. 너 금상군 있잖아. 아, 이거 다른 계정이야. 아, 이 계정 아니야? 응. 아, 진짜. 파라곤 타. 파라곤이 그렇게 좋대. 아, V형 아니잖아. 못 따라가. 못 따라가. 아니. 비싸러 갔다. 이겨보자. 파이팅. 파이팅. 내가 할게. 이리 와. 죽었다 일단. 일단 막으면서 갈게. 이겼어. 나이스. 막았어. 미안하지? 빼줄게. 현준. 시발 고정. 빼줄게. 아, 딜. 하여튼 거의 고정. 한명 다시 따라왔어. 쟤 사팠다. 뭐야? 핑. 전투 보이지? 많이 걸어보자. 계속 1-3이야. 아, 왜 이렇게 쟤네 사푸냐? 해보자. 1 다만 해도 돼. 4등 해도 돼. 나이스. 내가 나이스. 아, 나 대접할래. 이거 너무 안 된다.
병신 새낀. 녹화 중이다. 알아. 말 가려서 미안. 해. 응. 대접하면 좋아지는 거 맞아, 이거? 나 못 느끼겠던데. 뭐라고? 아, 대접하면 컴퓨터 나아지는 거 맞아? 몰라? 공감 안 돼. 백두공. 아 뭐야 제절 뭐 우리 할까? 팀이었구나. 거둠으로 나 내내라고 대답했네. 맵 뭐 할래? 백두공 할까? 팩두공? 어, 팩두공 나하고 승하니까 못해. 응. 저쪽도 제접하나 보네. 아니구나. 일단 병마요. 대질주 에디지 오케이. 강제 바꾸고. 아, 비번 1, 2지? 스페이스가 아니다. 페이스 너는 비슷한 거죠. 그래서 너 때문이야. 타게요? 이게 나 때문이야. 자 그거 타게요. 뭐야. 차 겹치잖아. 아니 너 여기서 바이크 안 좋을 텐데. 아 그냥 금은상구 계정으로 오지. 아이, 늦었어. 그 계정 버렸어. 이겨보자. 일게요. 오케이. 실수 안 하면서. 내가 왔으니 괜찮다. 차이트 차이트 멀어. 멀어. 뭐, 근데 거기서? 가. 그냥 가도 될 것 같아. 바이크 있었거든. 아, 나 바이크구나. 까먹구나. 하면서 놀랐어. 오피 뭐야. 터졌다. 망했다. 바이크 그냥 1등 나갈 거 그냥. 플라즈마야. 나갈 수 있다. 나갈게. 아니 너가. 아, 차 몇 개 포. 해보자. 팔저 되게 불가능. 아 뒤에 알았어 갈게. 내가 밀어왔어. 나 죽었어. 괜찮아. 나 죽었다. 페이스 안 맞아도 돼. 너 칠순아야. 8등인데? 칠순 아니야? 8등인데. 내가 저 사람보다 잘한다면 가져가. 힐때 될 것 같은데? 아 잠만. 10등 만에 나 5등 해볼게. 아 칠순. 아, 뭐야, 저. 그래야 되나? 한번 스탑 박아봐요. 야. 하지마. 하지 마봐. 이상. 아 미안 내가 실수. 일단 안 되는데. 왜? 파라곤 타볼까? 될 것 같은데, 파라곤. 두바이. 야 재현아. 응? 너 이 판 끝나고 금은상궁 계정으로 그냥 다시 와라. 야 너 지금 빨리 갔다 와. 빨리. 하면 제작 일부러 한다니까. 까먹었다. 야 김지현 너 빨리 바꿔 와. 이미 했어. 로그인 했어. 1초만 했어, 1초만. 바이크보단 차라리 금은상궁이 나을 것 같아. 뭔가?
난 내가 정말 잘한다 생각하는데. 일대 1이지. 뭐가? 1대1. 나 닉네임 왜 이래, 이거. 빨리 왔네. 야, 바꿔 와. 아유, 잠깐만, 이거 마인드, 아이고, 잠깐만. 잠깐만. 어차피 상대한테 이미 그 라이센스 알려줬어. 알렸어? 왜 알려줘, 그거? 알려달래가지고 중중이 알려줬는데. 할 말이 없네. 이게 좀 안 들어온 지 2주일 된 것 같습니다. 와, 이렇게 보니까 우리 팀 개쎄 보인다. 캐릭터 뭐 쓰지? 다 있는데, 캐릭터. 이 상황에서 캐스트 촬영이야? 상대 왔다. 왜 이렇게 빨리 와. 퍼즐 자유, 뭐야. 아, 내가 아이템을 잘하는데, 스피드가 아니라. 야, 재현아. 응? 내일부터 나는 머리가 짧아질 거야. 에휴, 가자. 이겨보자. 파이팅. 캐리전. 승환아, 나 밀어줘. 싫어. 땅땅. 나 죽었어. 한 명 죽었다, 한 명 죽었다. 아이씨. 진짜? 색깔 멀어. 재현아 1등 잡아놔. 앞에 2대2. 재현아? 오랜만에. 오케이, 오케이. 왜 2대1이야? 이게 2야. 아, 세이 죽었다. 야, 저기 죽었어. 죽었다. 나이스. 실시다. 최소 2, 3, 4. 실시다. 익숙하다. 이 감각. 끝까지. 아이고야. 이렇게 보이면 안 돼. 나왔다. 살짝은 부정이야, 일단. 빨굴게. 나 재밌게 못한다. 내가 재밌게 못하, 이거. 재밌게 못하. 그만 되지 마. 어쨌다. 이겼어. 나이스. A3이야, A3. 나 지금 탈 줄 몰라, 이거. 순간 시컵했다. 잘 지고 줬어, 상대가. 다음엔 뭐 할래? 포르티가 뭐였지? 포레스트, 그거 뭐지? 공중다리? 그건가? 포공? 그래, 포옹. 방지 받고 재현아. 기다려. 포옹 어딨냐? 포레스트를 가야. 여기다. 상대 엑스엔진 나왔다. 좀 재현아 방제. 바꾸고 있어. 어. 내 손가락 부족. 파이팅. 파이팅. 하나 밀어줘. 그래. 중동 아직 못한대. 오케이. 여기서 밀라고? 되나? 잘해봐. 살았다. 7, 8. 하나 더 밀었어. 가, 내가 막을게. 너 가, 승환 너 가.
시안이 네가 와야 돼. 너 갈래? 그래, 완전 뭐. 아니. 입에 다 보세. 꼬이지만 마. 내가 잘하잖아. 시발 멀어. 아, 아저씨, 왜. 취소. 꼬이지 마요. 오오오오. 오야야 오오오. 나이스 나이스. 오, 나왔어. 설마 내가 불린 스노우볼이? 멀어. 8등 완전 멀어. 무슨 중인가? 8등 리타야. 300 시드거는 중. 이게 하나야. 그 하나라고 생각해. 8등 안 달린다. 나이스. 달리네. 내가 너가 내가 막을게. 이렇게 수사의 3단 마인드 달린다. 어어. 야 머리 위에 야, 에반데? 야 들고 있어. 멀어. 나 리타 같은데? 이딴 게 마인드? 또 반응 거에 2대1이에요. 야, 리타. 너 리타민 뒤에 다 있다. 어. 야 막았어. 야 하나 봐. 달렸다 막. 내 약간의 갱생했어. 처음부터 터졌네. 초반 안 터뜨렸으면 큰일 났다. 안 되지. 자식이. 여기 스탑 실수 스탑. 아이 그래서 스탑 안 리타 하면, 스탑 안 했으면 이건 그냥 1등 했는데 나이스. 하고 싶었어. 그냥 그 아이템 그럼요. 그냥 정템 막 쓰면 이기는 거 아니야? 아이템? 햄 잘 뜨면 이겨. 솔직히 아이템은 진짜 태문이야. 운영도 있긴 한데 태문이 거의 반 이상 먹는 거지. 참 미사일 있을 때마다 쏘고, 물팔 있을 때마다 쏘고, 근데 그것도 네. 상황 봐가면서 써야지. 그냥 갈기면 되는 거. 또 제접인가? 다음 맥, 노익 어떠십니까? 안돼. 가비. 병마요? 정말 콜. 오케이 병마요. 아 멤버 얘기 잡아야 돼, 우리가. 멤버 체인지구나. 저 사람이랑 저번에 했는데 저 사람 잘하던데. 누구? 저 방 들어온 사람 아닌가? 못 봤어. 태연아 나 밀어줘. 중간에 몇 개요? 네, 저 영원님님. 그거 저런 거 많던데. 맞스. 이겼어. 영원 먼저 가요. 아, 뭐해나. 아. 쏘리. 3 맞았다. 네, 첫째 올라가자. 아직 1렙이야. 아, 이거 100만 괜찮아. 100만. 비나 있다. 나 왜 자꾸 떨어지냐? 8등 보죠. 내가 어. 아니 가. 에이, 내가 뭐야? 부른. 막았어. 와, 저거 살아? 뒤에 스위 좀만 올라가자. 나 막아볼까? 아니 막 그냥 와. 아 미안해. 아, 죽었다. 중위권 먹어봐. 중위권 먹어봐. 1등 포기하고. 이거 핵인데? 딜. 개빡. 정말. 그거 핵임. 아, 저 핵. 왜? 이번 판 렉 걸렸다, 좀. 얼마 했던 네가 나를 떠나버렸어.
다음에 뭐 나오려나? 에이, 쉬운 거 나와라, 쉬운 거. 나도 할 수 있게. 이게 몇 선이지? 7선인가? 7선. 아, 더 많이 해. 5선만 하지. 왜 이리 불평 불만이 많아? 시연도 해야 되네. 나 애결 안 나갈래. 다른 사람 나가. 왜 네가 나가야 돼 우리 애결? 나 오늘 컨디션 안 좋아. 할만해? 재현이가 좀 못하긴 해. 닫아. 화이팅! 지금 재현이 밀어줄까? 밀지 마. 이거 뭔가 위험해. 하여튼 이 정도 뭐 그래. 야, 나 서울이 재현이 너무 푸시야. 아, 한, 나 1등 잡아볼게. 좀 많이 멀어. 멀었어. 하나 죽었다. 하여튼 뭐죠? 잡을 것 같은데? 시간만 있으면. 잡을만한데. 네, 도전 하나 가보자. 더 죽었다. 용 나누자. 죽였어. 찍었어. 막았어. 20 뺐다, 20 뺐다. 1파에 고정 이렇게 꺼했어. 2등만 해 승환아. 다 막아줄게. 내가 10에 긁을게, 10에 긁을게. 채워주마. 채원 나이스. 이 사람이 감동적으로 왔는데? 고정이야. 뭐야, 나이 먹었나봐. 감동적으로 한다. 이렇게. 어어어. 야, 진짜. 있어. 이러면 안 되는데. 아야야, 바로 뒤에 있어. 김준현 저거 씨. 예, 헤드 고정. 야, 씨, 나 돌아갔어. 아니, 어이구야, 졌다. 잠깐만. 아니, 저 사람, 뭐야. 아니, 자꾸 막았어, 라인. 근데, 내 몸을 밀고 날 돌렸어. 아니, 저희 게임 감정적으로 한다고, 그러면. 실수만 안 하면 되는데. 김재현 때문에 스노우볼 오지게 굴러갔네. 에이, 앞에는 이겨졌잖아. 아홉, 9시간이 아니라 7시 했으면 이겼지. 롤 하다 와서 그래. 몇 될지 몰라? 레디. 순식간에 따라잡혔네. 버스 타는 법을 까먹어버린 지연. 좌표. 해보자. 화이팅. 그치. 비트 빌까요? 네. 아, 빌! 와, 갑자기 뭐야? 갑자기. 다 붙어간다. 재현아, 버텨. 나이스. 이겼다. 딜. 아이고. 이겼다. 1점 이기는데?
무리하지 말고 하기. 천천히 천천히. 아 바로 뒤야 바로 뒤. 진짜 바로. 끝까지 해볼게. 버틴. 야 버텨. 아 진짜 왜 이렇게만 둘 때 자꾸 아 잠깐. 뜬 거냐? 채워줘. 오케이. 아, 죽였는데. 죽였다. 아잉. 나갔어. 아 열중 당했네? 아 아까 운다 이길 수 있었는데. 아비. 화이팅. 오케이. 이겨보자. 맞아. 아우, 끌었다. 멀다. 일단 6분까지는 가는 거 일단. 나이스, 실세다. 화이팅. 따라갈 수 있다. 미안. 아, 샀어. 아 이제 끊기냐? 먼저 할게. 가. 한번 더 버텨. 아 한다. 아, 처벌이 안 죽었으면 이기는데. 아비. 아비. 거의. 아. 한 번이라도 이기면 우리가 흐름 다시 가져올 수 있어. 그니까. 산타 이길 수 있어 우리. 화이팅. 열어줄게요. 네. 그냥 아이씨. 알았어. 아, 이건 핑이야, 이건, 정원아. 이거 인정해야 돼.
이거잖아. 하나 죽였어. 뭐야, 나 쫓겨 나갔어. 뭐야? 하여튼 뭐죠? 뭐라고 이제 이제는 끝났어. 엇가네, 게임. 저 실수해라. 이제 진짜 멀다. 아비. 미치겠다. 아 나랑 어떡하지? 저희랑 안 꼬였으면 됐는데. 근데 이건 진짜 엇가야, 이건. 한 번만 더 좀 우리 스피드는 끝이다. 이겨보자. 이거 해변 할 수 있어. 해변 바이크인데. 이겼다. 자, 파이팅. 응. 이어드릴게요. 뭐야? 소리 붙였어. 아인. 중앙색 좋아. 그냥 1등 달려. 야, 이겼어. 다 먹고 있어. 이거 오늘 못 뺄 것 같아. 그래서 끊겼어. 일어났어, 다. 뺄 수 있나? 나 젠스 불가능. 죽었다. 했어, 잠깐만. 죽었어. 했어. 먼저 가시고. 나 정상이 아니야, 지금. 그게 하나야. 이 아주 멀어. 나도 안 보여, 지금. 제 1등 안 해도 돼요. 보인다. 야, 짚고 갈게. 또 빼봐. 이렇게 꼬이면 안 돼, 이제. 나 온다고, 한 명 뒤에 온다고. 뒤에 온다. 먼저 가. 그냥 거리 유지해줘. 대현이 지금. 나 순위 먹었어. 또 간다. 또 막았어. 밀었어. 비싼. 재현이 꼴찌. 1368이면 돼. 7판 아니잖아. 그럼 됐어. 134야. 오케이. 134야. 대현이 태물. 정말 파지. 해적. 아야. 그 우리 클럽 승률 거의 100% 있잖아. 맵. 아, 이거 잘해. 이거 이건 승률 잘해. 되게 좋아. 파이팅. 이거는 잘해. 영웅이 저 밀어줘요. 네.
잡았어. 뭐야? 야. 나. 아 딜. 먼저 가요. 괜찮아. 내 몸싸움 세 조심. 야, 시계 모을게. 깨볼게. 살짝 밀렸다. 나 시계 풀이야. 야 막았어. 다 막았어. 안 돼. 원래? 뭐야 손이 왜 이래? 누가 밀었어? 마스님 왜 이래? 어이구, 뭐야, 이거. 아니 야, 나보다 했어. 게임 이렇게 돼. 와, 야, 잠깐만. 아 오늘 승률 100% 깨졌다. 씨. 야, 우리 아이템 게이드잖아. 아이템 이기면 돼. 아니 우리 아이템 게이드. 저기 아이템 길드. 일단 승환이 홍련 타고 나 달토끼 타고 재현아 너 뭐 자신 있냐? 아이템 4. 영웅은? 뭐지? 저번처럼 그거 히드라 탈까? 상관없어. 그럼 일단 가서 정하자. 에이도 괜찮은데. 나 물차, 홍련 다 돼. 홍련은 일단 승환이 거니까 응. 난 달토끼 타고 승환이 홍련 타고 영웅 히드라 타고 재현이 베이모스 타. 이거 다 자유인가? 자유. 어머니랑 똑같은 패션. 승환이 홍련. 재현이 왜 안 들어와? 피하고 있어. 숙제하고 있다고. 코디. 숙제하고 있다. 야, 잠깐만, 그 악마패 그게 뭐지? 강신가? 강시나 천사, 아기 천사. 강시. 이것도 연우본. 그냥 잡으면 돼. 멤버 교체한 데도 좀. 바본 할래? 연우본 할래? 본. 이거- 가분하자니까. 자, 파이팅. 이제 파이팅 이겨보자. 자 3번. 아니, 못 먹었다. 이미 졌다. 사이렌. 맞았다. 이거 발이 바보 깔았고. 홍련 났어. 천사. 파이까지. 이거 바본이야? 바본이야. 바본. 오케이. 나 해야겠다. 이미. 다리까지 가자. 너 이미 빨리까지. 1미까지. 빨리 안 간다. 그리고 거기 사인 도시, 세일 올라간다. 잠금 있어. 얘네 킥 났다. 1등 미사일 맞았어. 내가 잡아놨어. 잠금 있어. 응. 1파. 나 잠번이야. 1파 들었어. 잠번에서 가면. 웃어버렸어. 잠번 다 맞았어.
나이스. 잘 돌렸다. 오야. 저, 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 대박 저. 불렀어. 아, 정아 poka 봐. 오야. 물 조심. 일박. 막았다. 몸으로. 담금 상시 대기 중. 사이렌 간다. 서 있어. 손 두 개. 연천 써봐. 연천 써봐. 연천 써봐. 바로 샀어. 잠천번 바로 그냥 다 써잖아. 와, 야, 이걸 좀. 생선 잘한다. 네. 아, 떼고 있었나? 훈련이. 아, 잘 막았는데. 까비. 와비. 빛의 길 이어보자. 음, 파이팅. 음. 오야. 당황했다. 오야. 아니네. 근데 GP 가는 거 막았어. 다리 깔아. 오. 아, 미친나 저거? 아이씨. 뭐야. 다리 깔아. 대박, 지금 말해. 다리 하나 더. 형 말해. 우주. 아, 해지 있네. 1등 멀어. 뭐야, 이거 안 터져, 이거? 나 처음 말 안 들림? 들었나? 오케이. 야, 터지는 애가 당당히 떼고 가고 있네. 개말리네. 뻥이? 밤일미했어. 빨리 죽이요. 가만 샀다. 그냥 대창 쓸게. 한판 땡큐. 이기자. 뭐네? 상당히 머리. 아이. 가비. 말린다. 이것도 이겨보자. 화이팅. 예. 나머지 둘은 내가 화이팅 안 해. 어떻게 밀게. 오케이. 홍련 부연 안 나오나? 당연 없다. 훈련. 우리 하나. 오른쪽에, 왼쪽에 팔, 왼쪽에 말 하나. 죽여볼까요? 맞았겠다. 떴다. 물 친다. 해야겠다. 자폭. 야, 나 위로 줘. 땡큐. 해야 돼? 제제제제제. 물 잡았어. 물 잡았어. 나이스. 나이스, 다 잡았다. 자태? 실패. 잘 피해간다. 물 하나 잡아. 나이스. 자태? 싹다. 자태 성공. 쉴드 없다.
2등 그거 먹었어. 그 회색 그거. 나팀 없어. 나 몸을 때울게. 걸렸다. 팔 먹었다. 상처. 용 최대한 미사일 맞았어. 미사일 맞았어. 미사일 맞았어. 오? 그랬을 거 생각해. 1등 뛰었어 근데. 나이스. 파리까지. 걔 하나야. 야, 군대 위에 갔어 봐. 나 빨렸다. 다리 조심하고. 1파. 1파 하나 더. 돌렸어. 이미. 맞았다. 이미 떴다. 제발. 아씨. 파리. 아유. 아. 아, 막았어. 와, 이걸 마지막에. 뭐야 우리 잡혔었어? 스니프 좀 봐. 그냥 계속 오네. 아비. 맵이야 저거. 아, 야 재현아. 아니다. 자, 파이팅. 대형이 너 떴다. 나이스. 죽었어. 가봐. 중학생이 좋아 우리. 아, 진짜 왜 이래나. 미치겠네. 1미. 얘 죽였어. 그래, 쓸게, 그냥. 알았어. 일어났어. 잘못 받았다. 1미. 뭐야? 너 먹었다. 상천. 호미들. 나이스, 상천. 나 쉴드 복사 버그. 야 재현아 최대한 버텨봐. 이거 이거 여기 가야 돌렸어. 나 번개 있어. 빼고 갈게. 1등 뺏김. 천도 있다. 어이 맞았다. 청콜에 천 있어. 우주 챙길게. 나 잠번이야. 그냥 할 거라. 아직. 나 방금 미사일 당했다. 이미. 어. 상천이야. 해줘! 형! 에이, 늦었어! 1파 들었어. 1미 하나 더. 안 맞는다. 1미. 이거 실드 없어. 필요 없을 거야. 상대 잠 있다. 1미 하나 더. 나 이거 상대 잡고 되겠는데? 뭐야. 나이스! 소리. 일반 야, 뒤 아무도 없어. 그냥 가봐. 제발, 실드야, 제발. 실드. 뭐야, 이거? 제발. 야, 나 떴어. 제발. 야, 우주까지. 아, 저게 안 들려? 억까야, 이거 진짜. 아비. 와, 쉴드 많네. 근데. 맞아, 억까 너무 심해, 이거는. 아 깝이다. 쉴드 잘 뜬다, 상대. 아, 이제 마지막 탱 가는데, 저때 딱 잠금이랑 확률 떠가지고. 실드 떡은 안 된다 우리. 음. 실드 떡이면 중도한테 개쳐 맞을 준비해야 돼. 이거 마지막 자석 사이렌이니까 승환이가 중요하다. 재현이도 중요하고. 맞으면 뒷골잼인데. 너무 났다. 큰일 났다. 1파 넣었고
나이스, 밟았다. 아, 여기서 파리. 안 맞아. 나야 빤 거. 다 붙여. 해볼까? 뭐야. 뭐야 이거? 저 바리게이트. 쌍님. 물파. 좀 멀다. 사이렌 조심. 뺑이 안 되지? 돌렸어. 유저 하나 또 있다. 아니, 아, 거리 안 돼. 일미. 일미 맞았다. 살려줘, 제발. 3번. 미사일까지. 아리아나. 너 왜 나 빨았어? 아니, 아리아나도. 아, 오케이. 이걸 봐주지. 이미. 오! 사분 이겼다, 사분 이겼다. 아리아나도. 이게 7, 8 돌려놨어. 봐봐 나 어디가? 경원아, 뭐해? 어디가? 아, 잠금 있는데. 내가 잠궈볼게. 까비. 아이고야, 늦었다. 온다, 지금. 아, 자 이겨보자. 야, 파이팅. 통통한 이겨보자. 여기. 떴어. 내 이거 지우개 타지지? 불 수 없어서. 지우개 타지지? 타질 거야. 와, 게임. 바리 조심, 바리 조심. 코너에 바리. 1등 미사일. 이름 간다. 맞습니다. 아, 번개 떴다. 왜 안 타지냐? 멍중. 빨리 올라와줘. 가부. 한 있어, 말해. 선. 이 먹어야 된다, 우리. 상대 잠금 있다. 야, 1등 실드 하나만 더 빼봐. 안 되나? 아, 죽었어. 번개 써볼게. 맞아. 한 개. 나 미사일. 아니 떴다. 나 그거 잠금물 바리. 야, 먹었다. 아이씨, 여기 안 한 개 있어. 연기 갈 때 쓸게. 팔이. 일단 뭐야, 지금 해야겠다. 한번 불러. 번개 하나 더. 상처. 잠금 있어. 나 잠번이야. 웨이트 뭐이다. 어. 1등 파리 먹었다, 개만. 파리 먹었다, 파리 먹었다. 아, 자직 먹었구나. 아, 좀 늦게 썼다, 파리를. 끝인가? 아예 한 판 남았어. 야 재현아 너 베이모스 말고 데몰리션 타봐. 이거 뭐야? 아, 데몰리션. 있을 거야, 아마도. 데몰리션이 있을까요? 있네.
달토끼 있는 사람. 응? 나 웨이브 타볼게. 떡볶이? 아이 달토끼 이거 있는 사람. 어우, 스탠드. 아무도 없어? 있어. 있어. 진짜 있다고? 아니 있어. 그거 말고 야, 이것도 달토끼야. 달토끼 V1. 아 아, V1? 아이, 없어. 데몰리션 타. 응. 오케이. 나 존나 많아가지고, 씨. 한 판이라도 이겨보자 그치. 진짜. 화이팅. 네. 자, 아샤. 출발문 오셨다잉? 나 봤어. 야, 저 물사죠, 이거? 일미. 아. 막혔다. 황미, 상천. 아, 나 이게 다 막았어. 뭐야 이게? 인류가 몇 개야? 2파. 1파. 와. 1등 잡아놨어. 대물 슈퍼가 뭐냐, 근데? 그니까. 혹시 샀어? 불도 잡아놨어. 나 1등 바로 할 수 있어. 1파 하나 더. 따라가볼게, 일단. 순간 죽여놨어. 바로디. 올라와줘. 일로 와, 쏘리, 죄송. 바로디야 바로디 바로디. 참 불러. 일미. 다리가 어디 깔리는 거야? 야, 와, 불똥. 잠가봐. 담궜어. 다시였어. 다시였어. 하나 알렸어. 천사 있다, 일단. 여기까지. 여기 팔려줬다, 보이즈. 아니, 이거 끄면 안 돼. 일파 하나 더. 진짜 잘못 열었어. 일파 하나 더. 와, 계속 나와, 쟤들. 팔이 하나 더. 뛰어났어. 팔이 하나 더. 그냥 1등 공격해서 커버봐. 아, 또 있어? 일미. 와, 개멀다, 진짜. 와, 진짜, 저거 뭐야? 야, 익혀볼래? 팔이 하나 더. 또 있어. 야, 핵이다. 아니, 이건 템이야, 진짜. 근데 저한테 진짜 잘 맞아. 됐습니다. 아, 저 실드가 몇 개야, 저기. 야, 공템 한 5개, 6개 쓴 것 같은데. 템이 너무 잘 떴다.